네, 인사드리겠습니다. 저는 오늘 결혼식 사회를 맡은 신부의 17년 지기 친구 백은혜라고 합니다. 반갑습니다. 네, 두 사람의 결혼식을 축하해 주시기 위해서 이곳 아름다운 제주까지 귀한 발걸음 해주신 하객 여러분들께 진심으로 깊은 감사의 말씀 드립니다. 시기 시작에 앞서 간략하게 말씀드리자면 오늘은 따로 주례 선생님을 모시지 않고 진행하는 예식입니다. 따라서 저와 여러분들의 역할이 더욱 중요할 것 같은데요. 두 사람이 첫 발걸음을 내딛는 매 순서마다 아낌없는 축하의 박수 부탁드리며 지금부터 결혼식 시작하겠습니다. 네, 먼저 신랑 신부의 첫 출발을 양가 어머님들께서 식수 세레모니로 함께 해주시겠습니다. 식수 세레모니는 어머님들께서 화분에 함께 흙과 물을 주며 자녀들이 나무처럼 건강하고 풍성한 가정을 이루길 바라는 마음이 담긴 이벤트입니다. 한복을 곱게 차려 입으신 어머님들이 준비하고 계신데요. 양가 어머님들을 큰 박수로 모시겠습니다. 양가 어머님 입장. 네, 여러분 다시 한번 큰 박수 부탁드립니다. 네, 양가 어머님께서는 화분을 마주보고 서주시기 바랍니다. 네, 먼저 화분에 함께 흙을 담아주시면 감사하겠습니다. 네, 여러분 큰 박수 부탁드립니다. 네, 이번에 나무가 잘 자라길 바라며 함께 물을 주시면 감사하겠습니다. 네, 여러분 다시 한번 큰 박수 부탁드리고요. 이제 양가 어머님들께서는 화분 앞으로 오셔서 서로 마주보고 서시겠습니다. 네, 어머님들은 서로 마음 다해 인사 나누겠습니다. 양가 어머니 인사. 네, 여러분 따뜻한 박수 부탁드립니다. 네, 어머님들께서는 이제 자리로 돌아가셔도 좋습니다. 네, 큰 박수 부탁드립니다. 네, 이렇게 오늘의 주인공을 만나볼 준비를 모두 마쳤습니다. 오늘의 첫 번째 주인공 늠름한 신랑을 만나볼 차례죠. 오늘은 특별히 신랑 고경태 군이 세상에서 가장 존경하는 분인 아버지와 함께 입장을 한다고 합니다. 이 소중하고 뜻깊은 순간을 함께하고 싶은 아들의 마음이 참 예쁜데요. 신랑과 신랑 아버지를 큰 박수로 맞이하겠습니다. 신랑 입장. 입장을 마쳤습니다. 다음은 오늘의 진정한 주인공인 신부 입장의 순서가 있겠습니다. 신부 박성미 양이 입장할 때 떨리는 발걸음 한 걸음 한 걸음을 큰 박수로 함께 해주시면 감사하겠습니다. 신부 입장. 조심히 하나 둘 셋 이 작은 불빛이 너에게 와닿길 바래 이 작은 불잎이 너와 마주치길 바래 물빛 하늘 내 맘속 평선 파도 손등 고래. 네, 여러분 신부 아버지께도 큰 박수 부탁드립니다. 아버지께 큰 박수 부탁드립니다.
맞절할 거예요. 마주 볼 맞절할 거예요. 거예요. 이제 마주 보시면 네. 멘트 날리면 마주 보시면 네. 아니 멘트 날릴게요. 네, 다음은 신랑 신부가 하객 여러분들을 모신 가운데 처음으로 성인의 예를 갖추는 맞절의 순서가 있겠습니다. 신랑 신부는 서로 마주보고 서시기 바랍니다. 네, 신랑 신부는 서로 마음 다해 인사 나누겠습니다. 신랑 신부 맞절. 여러분 큰 박수 부탁드립니다. 네, 신랑 신부는 이제 하객 여러분을 향해 서겠습니다. 네, 다음은 두 사람의 결혼을 약속하는 혼인 서약의 순서가 있겠습니다. 오늘의 혼인 서약은 신랑 신부가 직접 낭독하도록 하겠습니다. 여러분 큰 박수 부탁드립니다. 우리 두 사람이 평생을 함께하기 위한 자리로 여러분 앞에 서게 되었습니다. 두 사람이 하나가 된다는 것이 쉽지만은 않다는 것을 알고 있습니다. 살면서 닥칠 큰 아픔과 시련도 있을 것입니다. 하지만 서로 존중하고 신뢰하는 마음으로 힘내어 함께 가겠습니다. 당신의 어떠한 모습도 사랑하겠으며 당신과 함께하는 시간을 소중히 여기겠습니다. 당신의 가족을 나의 가족처럼 여기고 진심으로 마음을 다하겠습니다. 마지막으로 하루하루 더 사랑하고 믿고 감사하며 지금 이 마음 그대로 당신과 영원히 함께할 것을 이 자리에 계신 부모님과 소중한 분들 앞에서 진심으로 서약합니다. 2022년 10월 23일 신랑 고경태, 신부 박성미. 네, 여러분 큰 박수 부탁드립니다. 네, 이어서 신랑 신부의 예물 교환 순서가 있겠습니다. 신랑 신부는 다시 서로를 마주보고 서주시기 바랍니다. 네, 먼저 신랑이 신부에게 반지를 끼워주시면 감사하겠습니다. 네, 이제 신부가 신랑에게 반지를 끼워주십시오. 네, 여러분 이 예쁜 순간을 박수로 함께 하시죠. 네, 이제 신랑 신부는 단상 앞쪽을 바라보고 서주시기 바랍니다. 네, 다음은 이 결혼식의 가장 엄숙한 순서인 성혼 선언의 순서가 있겠습니다. 오늘은 특별히 주례가 없는 결혼식이므로 신랑 측 아버님께서 양가를 대표해 낭독해 주시겠습니다. 신랑 아버지를 박수로 모시겠습니다. 먼저 이 경사스러운 날을 맞이하여 축하해 주시기 위해 이 자리에 모여주신 양가 친지분들과 하객분들께 깊은 감사를 드립니다. 선언문을 낭독하겠습니다. 성혼 선언문. 신랑 고경태 군과 신부 박성미 양은 두 일가 친척과 친지를 모신 자리에서 일생 동안 동고동락을 함께할 부부가 되기를 굳게 맹세하였습니다. 두 사람이 건강한 마음과 건강한 정신으로 행복하게 잘 살아가리라 믿으며 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙히 선언합니다. 2022년 10월 24일. 네, 여러분 큰 박수 부탁드립니다. 네, 여러분 수고해주신 신랑 아버님께 다시 한번 큰 박수 부탁드릴게요. 네, 다음은 오늘 함께 첫 걸음을 내딛는 두 사람을 위해 특별히 신부 아버님께서 덕담을 준비해 주셨습니다. 얼마나 애틋한 마음으로 한 자 한 자 써내려 가셨을까요? 여러분 신부 아버님을 따뜻한 박수로 모시겠습니다.
신부 아버지 박한주입니다. 주말 좋은 이 시간에 저희 아이들의 결혼식을 축하해주기 위해 모여주신 친척분들과 하객 여러분들께 진심으로 감사 말씀드립니다. 고맙습니다. 사돈 네 분께 한 말씀 드리겠습니다. 어질고 똑똑하고 현명하고 든든한 아들을 가족으로 맞을 수 있도록 정말 잘 키워주시고 지혜롭게 성장할 수 있도록 많은 정성을 들이신 사돈 노예분께 정말 감사드립니다. 고맙습니다. 오늘 결혼하는 사랑하는 딸과 사위에게 한마디 하겠습니다. 사랑의 결실을 맺고 부부가 된 것을 진심으로 축하한다. 서로 사랑하는 마음 변하지 말고 서로 의지하며 서로에게 진실된 모습으로 살아가거라. 다시 한번 너희들의 결혼을 진심으로 축하한다. 늘 행복하고 재미있게 잘 살아가거라. 오늘 이 시간을 축하해 주시기 위해 모이신 하객 여러분들 진심으로 감사드리며 각 가정에 행복과 건강이 늘 충만하시기를 기원합니다. 감사합니다. 네, 여러분 신랑 신부 아버님께 큰 박수 부탁드립니다. 다음은 고은솔 양의 축사가 있겠습니다. 고은솔 양은 신부가 베트남에서 승무원으로 근무할 시절 5년간 룸메이트로 지낸 직장 동료이자 신부를 이곳 제주도까지 오게 하고 제주도에 취업까지 하게 한 장본인입니다. 그리고 본인은 육지로 돌아가겠다고 했으나 이 아름다운 제주에서 제주 남자를 만나 이렇게 아이를 가진 모습으로 나타났습니다. 여러분 고은솔 양을 큰 박수로 맞이하겠습니다. 안녕하세요. 저는 성미 언니랑 베트남에서 동기로 만나 약 6년 동안 동거동락을 했던 고은솔입니다. 축사는 제가 처음이고 말주변도 없어서 정말 오랜 시간 고민하다 저의 남편의 도움을 받아 이렇게 축사를 준비해 보았습니다. 제가 언니를 이 먼 제주도까지 설득해서 약 1년 전 언니가 이곳에 오게 되었는데 언니도 저도 좋은 짝을 만나 인생의 큰 이벤트인 결혼까지 하다니 기쁘기도 하고 믿기지도 않네요. 참고로 저는 일주일 뒤에 아들을 낳으러 갑니다. 언니도 화이팅! 약 6년간 언니를 봐오면서 경태 오빠를 만날 때는 뭔가 다르고 안정감이 든다고 생각했는데 이렇게 결혼까지 하게 되다니 소개팅 주선자로서 기쁘고 뿌듯합니다. 두 분이 행복하게 결혼 생활을 할 수 있게 꿀팁을 주관적이지만 경태 오빠에게 짧게 전하고 축사를 마치도록 하겠습니다. 경태 오빠, 언니는 강요받는 것을 별로 좋아하지 않아요. 그러니까 언니를 설득할 일이 생길 시 강요하지 마시고 언니를 사랑으로 보듬어 주세요. 또한 혹시라도 해외여행을 할 때에는 언니의 배꼽시계에 맞춰 식사를 부탁드려요. 예전에 제가 언니랑 방콕 여행에서 제가 언니를 거의 하루 한 끼만 먹이다 언니가 너무 허겁지겁 먹어 체할 뻔한 적이 있었거든요. 그리고 마지막으로 팔은 안으로 굽는다고 저는 경태 오빠가 땡 잡았다고 생각해요. 그러니까 오빠가 마음도 여리고 정도 많은 우리 언니 평생 행복하고 즐겁게 해주시면 좋을 것 같아요. 이상으로 축사를 마치겠습니다. 두 분 결혼 축하드려요. 언니 축하해. 여러분 신부를 생각하는 마음이 너무나도 예쁜 고은솔 양에게 다시 한번 큰 박수 부탁드립니다. 네, 다음은 축가가 있겠습니다. 오늘은 특별히 신랑이 직접 축가를 준비했다고 하는데요. 신부를 위해 큰 용기를 낸 신랑이 너무나도 멋지죠? 여러분 이 순간 가장 긴장하고 있을 신랑에게 큰 박수 부탁드립니다. 그럼 신랑 고경태 군이 직접 부르는 축가 청해 듣겠습니다.
했으면 해. 워하게 바람이 좋은 날에 햇살로 부신 어떤 날에 너에게로 처음 내게 왔던 그날처럼 모든 날 모든 순간 함께해. 사랑한다. 네, 여러분 너무 진심이 담긴 신랑에게 다시 한번 큰 박수 부탁드립니다. 네, 다음 순서는 양가 부모님과 하객 여러분께 인사를 드리는 순서가 있겠습니다. 신랑 신부는 먼저 신부의 부모님을 향해 서겠습니다. 네, 늘 곁에 함께 할 줄 알았던 소녀 같은 딸이 어느덧 이렇게 커서 듬직한 남자 만나 결혼을 한다고 합니다. 아무리 믿음직한 남편 데리고 와도 앞날이 많이 걱정이실 텐데요. 두 사람 행복하게 잘 사는 모습으로 효도하고 보답하며 살겠습니다. 신랑 신부 부모님께 인사. 어머니 아버님은 나와서 한번 따뜻하게 안아주세요. 자, 여러분 큰 박수 부탁드립니다. 네, 이제 신랑 신부는 신랑의 부모님을 향해 서겠습니다. 다 큰 아들이라 생각했지만 마냥 아이 같을 때도 많았습니다. 하지만 이제 멋진 아들이 한평생 함께할 참 좋은 사람 만났습니다. 앞으로 행복하게 사는 모습으로 더 효도하겠습니다. 신랑 신부 부모님께 인사. 어머니 아버지 나오셔가지고 한번 안아주세요. 아, 여러분 큰 박수 부탁드립니다. 네, 이제 신랑 신부 그리고 양가 혼주분들께서는 앞 중앙으로 오셔서 하객 여러분들을 향해 서주시기 바랍니다. 네, 편히 쉬셔야 할 주말임에도 불구하고 두 사람을 축복해 주시기 위해 소중하고 어려운 발걸음 해주신 하객 여러분들께 진심으로 감사 인사 드립니다. 신랑 신부 그리고 부모님, 하객 여러분들께 인사. 여러분 큰 박수 부탁드립니다. 네, 이제 부모님께서는 자리로 돌아가셔도 좋습니다. 네, 오늘의 마지막 순서죠. 두 사람의 행진만을 남겨두고 있습니다. 신랑 신부가 짧다면 짧고 길다면 긴 연애 생활을 끝으로 새로운 출발선에 서 있습니다. 함께 해온 시간보다 훨씬 더 오랜 시간을 서로 배려하고 아끼며 잘 살겠습니다. 앞으로 걸어갈 길이 늘 행복하고 좋을 수만은 없겠지만 하객 여러분들께서 축하해 주신 오늘을 가슴에 깊이 새기고 보답하며 두 사람 잘 살 거라 생각합니다. 마지막까지 이 두 사람을 크게 축복해 주시면 감사하겠습니다. 그리고 두 사람의 행진 전에 식장 측에서 플라워 샤워를 준비해 주셨습니다. 제가 신랑 신부 행진이라고 외치면 그 꽃을 힘차게 뿌려주시면 감사하겠습니다. 잠시만 준비되면 행진하도록 하겠습니다. 네, 플라워를 힘차게 뿌리지 않는 하객분들께서는 비디오로 두 사람의 이 예쁜 순간을 남겨주시면 감사하겠습니다. 신랑 신부 행진! 여러분 큰 박수로 두 사람을 축복하겠습니다.